이윤오리 새끼, 안데르센, 윤훈아 몽긴, 현대지성사. 이윤오리 새끼. 햇살이 눈부신 어느 아름다운 여름날, 황새들이 길고 붉은 다리로 왔다 갔다 하면서 이집트 말을 종알거렸다. 얼마 전에 엄마 새에게서 배운 말이었다. 들판의 옥수수는 황금빛으로 물들고 귀리는 녹색으로 일렁이고 초원에는 건초더미가 가득 쌓여 있었다. 그리고 옥수수밭 둘레에는 커다란 숲이 있었고 숲 한가운데 깊은 연못이 있었다. 이런 시골 풍경 속을 걷는 것은 참으로 즐거운 일이었다. 깊은 강 옆으로는 보기 좋은 오래된 농장이 햇살을 받고 서 있었는데 농장에서 강가까지는 커다란 우엉이 자라고 있었다. 우엉잎은 어찌나 크던지 큰 잎 아래서 아이들이 똑바로 설 수 있을 정도였다. 우엉잎이 무성한 곳은 우거진 숲 한가운데처럼 뒤엉켜 있었다. 바로 이곳에 오리 한 마리가 둥지를 틀고 앉아 오리알을 품고 있었다. 오리는 너무 오랫동안 알을 품고 있었기 때문에 지루했다. 이제는 다른 오리들이 찾아오는 일도 드물었다. 오리들은 미끄러운 이곳으로 올라와 우엉잎 아래에 앉아서 제잘거리기보다는 물속에서 이리저리 헤엄쳐 다니기를 좋아했다. 그러던 어느 날 드디어 새끼들이 연달아서 껍질을 깨고 나오기 시작했다. 껍질이 깨질 때마다 새끼들은 고개를 내밀며 짹짹 하고 소리를 냈다. 그러다 어미오리가 꾀꾀 꾀꾀 하고 울자 새끼들이 따라하며 조그만 머리를 들어 커다란 녹색 잎 아래 여기저기를 두리번거렸다. 어미오리는 새끼들이 원하는 대로 보게 내버려 두었다. 녹색이 눈에 좋기 때문이었다. 어머, 세상이 정말 넓네. 새끼들은 알 속에서는 볼 수 없었던 세상을 보자 일제히 탄성을 질렀다. 너희들 이게 세상 전부인 줄 아니? 조금 있으면 뜰을 보게 될 거야. 뜰은 곡식이 자라는 들판까지 뻗어 있단다. 하지만 나도 아직 거기까지 가보지 못했지. 모두 다 나왔니? 어미오리가 일어서며 말했다. 아니, 이런 제일 큰 알이 아직 깨지지 않았네. 얼마나 더 기다려야 하지? 정말 지루하구나. 어미오리는 이렇게 말하고 다시 알을 품고 앉았다. 그래, 지내기가 어떻소? 새끼 오리들을 보러 온 할미 오리가 물었다. 알 하나가 이렇게 오래 끄네요. 아직도 금이갈 기미가 안 보여요. 하지만 다른 새끼들을 좀 보세요. 정말 귀엽지 않아요? 모두 제 아비를 닮았어요. 그런데 애들 아비는 무정하게도 찾아오지도 않는군요. 그 알을 좀 보여주구려. 아마 칠면조 알이 틀림없을 거요. 나도 그렇게 속아서 새끼들과 고생한 적이 있지. 칠면조는 물을 무서워하거든. 깨깨거리며 소리를 질러보기도 하고 꼬꼬 우는 소리로 달래봤지만 소용이 없었소. 그 알 좀 보여주구려. 이건 분명 칠면조 알이야. 이 알은 그냥 내버려두고 다른 새끼들에게 헤엄치는 법이나 가르쳐 주구려. 그래도 조금만 더 품고 있어 볼래요. 이제 앉아있는 것에 익숙해져서 며칠 더 앉아있는 것은 문제도 아니에요. 마음대로 하슈. 할미오리는 이렇게 말하고 가버렸다. 드디어 그 큰 알이 깨지고 새끼가 찍찍 울며 천천히 밖으로 나왔다. 정말 크고 못생긴 새끼였다. 어미오리는 그 새끼를 보며 말했다. 굉장히 크구나. 다른 새끼들과 전혀 다르네. 정말 칠면조 새끼인지도 모르겠어. 하지만 곧 알게 되겠지. 물속에 들어가 보면 알게 될 거야. 다음 날은 날씨가 화창하여 녹색 우엉 잎 위로 햇살이 밝게 쏟아졌다. 어미오리는 새끼들을 이끌고 호수로 내려갔다. 어미오리가 텀벙하고 먼저 물속으로 뛰어들자 뒤를 이어 새끼오리들이 차례로 뛰어들었다. 물이 머리 위를 덮치자 새끼들은 금방 머리를 내밀고 노를 젓듯이 다리를 움직이며 헤엄을 쳤다. 미운오리 새끼도 함께 헤엄을 쳤다. 아니야, 칠면조가 아니야. 다리를 잘 사용하고 몸가짐이 곧잖아. 틀림없는 내 새끼야. 잘 뜯어보면 그래도 예쁜 구석이 있어. 꾀꾀. 자, 이제 가자꾸나. 너희들을 넓은 농장으로 데리고 가 자랑해야겠다. 자, 내 옆에 꼭 붙어 걸어야 한다. 안 그러면 밟히게 될 테니까 말이야. 특히 고양이를 조심하도록 해라. 이렇게 해서 오리들은 농가 마당에 도착했다. 그런데 마당은 끔찍할 정도로 소란스러웠다. 두 오리 가족이 뱀장어 머리를 서로 차지하려고 싸우고 있었다. 그러나 그 뱀장어 머리는 고양이가 채가고 말았다. 보렴, 세상은 이런 거란다. 어미오리는 이렇게 말하면서 부리를 핥았다.
어미오리 역시 뱀장어 머리를 먹고 싶었던 것이다. 자, 다리를 사용하렴. 너희들이 얼마나 잘 걷는지 보겠어. 저기 저 나이 드신 할머니 오리 앞에서는 목을 굽혀라. 신분이 제일 높은 분이란다. 스페인 가문 출신이라서 부자지. 저 할머니 다리에 붉은 헝겊 조각이 붙어있지? 그건 오리가 얻을 수 있는 최고의 훈장이란다. 저 헝겊 조각은 사람들이 저 할머니 오리를 사랑한다는 표시야. 저 할머니 오리는 사람에게나 동물에게나 존경을 받지. 자, 안짱다리로 걷지 말고 똑바로 걸어. 행실 좋은 오리는 엄마나 아빠처럼 발을 넓게 벌리고 이렇게 걷는 법이지. 자, 이제 목을 굽히고 꽥 하고 말해보렴. 새끼 오리들은 어미 오리가 하라는 대로 따라했다. 그러자 다른 오리들이 쳐다보며 말했다. 저기 또 오리 가족이 오네. 우리만 또 충분한데 말이야. 한데 저 오리 새끼 좀 봐. 정말 이상하게 생겼네. 저 오리하고는 함께 어울리기 싫은걸? 한 오리가 이렇게 말하고는 나는 듯이 달려와 미운 오리 새끼의 목을 물었다. 그만두지 못해? 걔는 아무도 해치지 않아. 어미 오리가 꾸짖었다. 그래도 너무 크고 흉측해. 그러니 쫓아버려야 해. 목을 물었던 오리가 아기에 차서 말했다. 새끼들이 정말 예쁘군. 하나만 빼고 말이야. 저 새끼는 어미가 잘 돌봐줘야겠어. 다리에 헝겊을 감은 할미오리가 말했다. 그건 어쩔 수가 없어요, 할머니. 예쁘지는 않지만 마음은 착하답니다. 게다가 다른 아이들보다 헤엄도 잘 쳐요. 잘하면 저 아이도 예쁠 거예요. 몸도 작아질 거고요. 알 속에 너무 오래 누워있어서 저 모양이 된 거예요. 그러면서 어미 오리는 미운 새끼 오리 목을 쓰다듬고 깃털을 어루만져 주었다. 이엔 사내예요. 그러니 생김새가 문제될 건 없어요. 튼튼하게 자라서 제 일은 제 힘으로 잘 해낼 거예요. 다른 새끼들은 정말 귀엽구려. 자, 펴지시고 뱀장어 머리를 섞고는 내게 가져오구려. 할미오리가 말했다. 이렇게 해서 그들은 함께 지내게 되었다. 그러나 맨 나중에 알을 깨고 나온 미운 오리 새끼는 너무 못생겨서 다른 오리들과 닭들에게 물어뜯기고 발을 채이고 놀림을 당하였다. 쟤는 몸이 너무 커. 모두들 이렇게 말했다. 며느리 발톱을 달고 태어났기 때문에 자기가 황제라고 믿는 수컷 칠면조가 있었다. 그 칠면조는 돛을 활짝 펴고 전속력으로 항해하는 범선처럼 깃털을 곤두세우고 뽐내면서 미운 오리 새끼에게 달려들었다. 얼굴이 새빨개져서 달려드는 칠면조를 본 미운 오리 새끼는 어쩔 줄 몰라 했다. 가엾은 미운 오리 새끼는 못생긴 외모 때문에 농가 마당에서 웃음거리가 된 것이 몹시 슬펐다. 그러나 날이 갈수록 놀림이 더 심해졌다. 가엾은 오리 새끼는 모두에게 따돌림을 당했고 형제 자매들까지도 매몰차게 이렇게 말하곤 했다. 야, 몬다나, 고양이가 널 잡아가 버리면 좋겠다. 그리고 어미 오리도 그 미운 오리 새끼가 차라리 태어나지 않았으면 좋았을 거라고 말하곤 했다. 오리들은 미운 오리 새끼를 물어뜯었고 병아리들은 부리로 쪼아댔으며 동무들에게 모이를 주는 여자애도 발길로 찼다. 그래서 미운 오리 새끼는 울타리를 훌쩍 넘어 달아났다. 그 서슬에 놀라서 울타리에 앉아있던 작은 새들이 파드닥 하늘로 날아올랐다. 내가 못생겨서 모두들 날 싫어하는 거야. 미운 오리 새끼는 이렇게 생각하며 눈을 꼭 감고 무작정 멀리 날아갔다. 그렇게 얼마를 날았는지 모른다. 들오리들이 살고 있는 널따란 늪이 아득히 보였다. 미운 오리 새끼는 늪에 앉아 밤을 지새웠다. 몹시 피곤하고 서글펐다. 다음날 아침 잠에서 깬 들오리들이 미운 오리 새끼를 발견하고 호기심에 찬 눈으로 주위를 빙빙 돌면서 물었다. 넌 누구니? 미운 오리 새끼는 최대한 예의를 갖춰 그들에게 인사를 하고는 아무 말도 없이 앉아 있었다. 정말 못생겼구나. 하지만 우리 가족과 결혼하지만 않는다면 상관없어. 들오리들이 말했다. 가엾은 오리. 미운 오리 새끼는 결혼 같은 것은 꿈에도 생각해 본 적이 없었다. 그저 갈대 속에 누워 물을 마실 수만 있다면 그것으로 만족했다. 미운 오리 새끼가 늪에 도착한 지 이틀이 지났을 때 기러기 새끼 2마리가 날아왔다. 기러기들은 알을 깨고 나온 지 오래되지 않아 생기가 넘쳐 보였다. 예, 너 참 못생겼지만 그래도 우린 네가 좋아. 우리처럼 철새가 되지 않을래? 여기서 멀지 않은 곳에 또 다른 늪이 있는데 거기에는 예쁜 기러기들이 있단다. 모두 결혼 안 한 아가씨들이지. 넌 못생겼지만 운이 좋으면 아내를 얻을 수도 있어. 바로 그 순간 공기를 가르고 탕탕하는 소리가 들려왔다.
동시에 두 마리 기러기가 총에 맞고 갈대숲으로 떨어졌다. 푸른 물은 기러기 피로 금방 붉게 물들었다. 탕탕 하는 소리가 멀리까지 메아리치자 기러기 떼가 갈대숲에서 일제히 날아올랐다. 총소리가 사방에서 울려 퍼졌다. 사냥꾼들이 늪을 포위한 것이다. 몇 명의 사냥꾼은 나뭇가지 위에 올라앉아 갈대숲을 감시하기도 했다. 총구멍에서 나온 푸른 연기가 구름처럼 검은 나무들 사이로 피어올랐다가 물 위로 넓게 퍼졌다. 사냥개들이 갈대숲으로 뛰어들어 샅샅이 냄새를 맡았다. 미운오리 새끼는 너무나 무서워 간이 콩알만해졌다. 미운오리 새끼가 날개 속에 숨으려고 고개를 돌렸을 때 무시무시하게 큰 개가 바로 코앞으로 다가왔다. 개는 딱 벌어진 입 사이로 긴 혀를 늘어뜨리고 두 눈을 무섭게 번쩍이며 노려보았다. 그리고 날카로운 이빨을 드러낸 채 코를 킁킁거리며 미운오리 새끼를 향해 다가오다가 무슨 생각에선지 몸을 돌려 물속으로 첨벙 뛰어들었다. 휴, 살았네. 못생겨서 천만 다행이야. 개조차 물지 않으니 말이야. 미운오리 새끼는 안도의 한숨을 쉬었다. 타날들이 윙윙거리며 갈대숲을 뚫고 지나갔으며 위쪽에서는 연달아 울려 펴지는 총소리가 요란했다. 미운오리 새끼는 꼼짝도 않고 조용히 누워있었다. 저녁이 되자 주위가 잠잠해졌지만 가엾은 오리 새끼는 움직이려 엄두가 나지 않았다. 우리 새끼는 몇 시간이 더 지난 뒤에야 사방을 조심스럽게 둘러본 다음 서둘러 늪에서 빠져나왔다. 그리고 뒤도 돌아보지 않고 들판과 초원을 가로질러 쏜살같이 달렸다. 그러나 때마침 폭풍우가 휘몰아쳐 미운오리 새끼는 또 갇히고 말았다. 미운오리 새끼는 저녁이 되어서야 어느 작고 초라한 농가에 다다랐다. 그 농가는 금방이라도 허물어질 듯 기울어져 있었다. 다만 어느 방향으로 허물어질지 몰라서 비스듬하게 몸을 지탱하고 있는 것처럼 보였다. 폭풍이 계속 휘몰아쳐서 이제 더 이상 갈 수도 없었다. 우리 새끼는 농가 귀퉁이에 힘없이 주저앉았다. 그런데 빠끔히 열려있는 문이 보였다. 미운오리 새끼는 문 틈새로 살며시 안을 들여다보았다. 농가에서는 한 할머니와 수코양이와 암탉이 살고 있었다. 할머니가 내 귀여운 아들이라고 부르는 수코양이는 사랑을 듬뿍 받고 있었다. 고양이는 등을 굽히기도 하고 그르렁거리기도 했으며 흥분한 듯 눈을 번뜩이기도 했다. 그럴 때마다 할머니는 고양이의 머리털을 쓰다듬어 주었다. 암탉은 다리가 매우 짧았기 때문에 쇼다리라고 불렸다. 그래도 알을 잘 낳았기 때문에 할머니는 닭을 자식처럼 아꼈다. 다음날 아침 미운오리 새끼를 보자 고양이는 그르렁거렸고 암탉은 꼿꼿해 물기 시작했다. 웬 소란이지? 할머니가 이리저리 주위를 둘러보았다. 그러나 눈이 좋지 않았기 때문에 작은 오리 새끼를 기르는 살찐 오리로 착각했다. 이게 웬 횡재야? 이제 오리알도 얻을 수 있겠네. 소오리가 아니었으면 좋겠는데 어디 두고 봐야지. 할머니가 3주일이나 시켜보았지만 알은 나오지 않았다. 그 집 주인은 고양이였고 암탉은 주인 마님이었다. 그들은 늘 우리와 세상 사람들이라고 말했다. 그들은 자신들이 이 세상의 절반이라고 믿었으며 그것도 나머지 절반보다 더 낫다고 생각했다. 미운오리 새끼는 그와는 다른 생각을 가진 이들도 있을 거라고 생각했지만 암탉은 그런 생각을 용납하지 않았다. 넌 알을 낳을 수 있니? 암탉이 흥분하여 물었다. 아니? 그래? 그럼 입 다물고 잠자코 있어. 넌 등을 구부리고 가르랑거리고 눈에서 불똥을 튀길 수 있니? 고양이가 끼어들었다. 아니? 그렇다면 똑똑한 이들이 말할 때는 입 다물어. 그래서 미운오리 새끼는 우울하고 비참한 기분으로 구석에 가만히 앉아 있었다. 한참을 그렇게 있자니 신선한 공기와 햇빛이 열린 문을 통해 쏟아져 들어왔다. 오리 새끼는 물에서 헤엄치고 싶은 생각이 너무 간절해서 암탉에게 말하지 않을 수 없었다. 너 어디 아프니? 하는 일이 없으니까 그런 어리석은 공상이나 하는 거야. 알을 낳든지 가르랑거려봐. 그럼 그런 생각이 사라지지. 암탉이 화를 내며 말했다. 하지만 물에서 헤엄치는 게 얼마나 근사하다고. 물속으로 잠수할 때는 정말 상쾌해. 그래, 즐거운 일이겠지. 하지만 정신 나간 소리야. 고양이에게 물어보렴. 고양이는 내가 알기에 이 세상에서 제일 영리한 동물이니까. 물에서 헤엄치거나 물속에 머리를 처박길 좋아하느냐고 물어봐. 난 말하고 싶지 않으니까. 그리고 주인 할머니에게도 물어봐. 이 세상에서 할머니보다 더 현명한 사람은 없으니까. 할머니가 헤엄치고 싶어 할 것 같니? 잠수하고 싶어 할 것 같아?
너희들은 날 이해 못해. 우리가 널 이해 못한다고? 그럼 누가 이해할 수 있겠니? 넌 네가 고양이나 할머니보다 더 똑똑하다고 생각하는 모양이지? 난 제쳐두고라도 말이야. 그런 공상을 집어치우고 이곳에 있게 해준 걸 고맙게 생각해. 따뜻한 방도 아니고 뭔가 배울 수 있는 곳도 아니지만 말이야. 이 수다쟁이야. 너와 사귀는 게 내키지 않아. 정말이야. 다 널 위해서 하는 말이야. 이런 말에서 불쾌하겠지만 진정한 친구로서 하는 말이야. 그러니 알을 낳든지 가르랑거리는 거 빨리 배우든지 해. 난 다시 저 넓은 세상으로 나갈 테야. 그래야 살 것 같아. 그래? 마음대로 해. 그래서 미운 오리 새끼는 농가를 떠났다. 얼마를 가자 헤엄치고 다이빙을 할 수 있는 호수가 나왔다. 그러나 미운 오리 새끼는 못생겼다는 이유로 다른 동물들에게 따돌림을 당했다. 가을이 오자 숲속의 나뭇잎들이 울긋불긋 물들었다. 겨울의 문턱으로 다가감에 따라 나뭇잎들은 찬바람 속에서 이리저리 어지럽게 춤을 추며 떨어져 내렸다. 우박과 눈송이를 잔뜩 껴안은 구름이 낮게 드리워져 있었고 울타리 위에서는 까마귀가 까악까악하고 울어댔다. 그런 풍경은 보기만 해도 몸이 으스스 떨렸다. 더구나 집 없는 가엾은 오리 새끼로서는 더욱더 견디기 힘들었다. 태양이 서산을 넘어가려다 구름 사이로 마지막 찬란한 빛을 발하던 어느 저녁, 한 무리의 아름다운 새들이 숲에서 날아왔다. 미운 오리 새끼는 여태껏 그렇게 아름다운 새들을 본 적이 없었다. 우아하게 곡선을 이룬 목과 눈부시게 하얀 깃털을 가진 백조였다. 그들은 화려한 날개를 펴고 아름다운 소리로 노래하며 따뜻한 나라로 날아갔다. 그 새들이 공중으로 높이 높이 날아오는 모습을 지켜보던 미운 오리 새끼는 묘한 기분이 들었다. 미운 오리 새끼는 물속에서 몸을 바퀴처럼 뱅글뱅글 돌려보기도 하고 새떼를 향해 몸을 길게 들여보기도 했다. 그리고 그 새들처럼 소리를 내보기도 했다. 그렇게 아름답고 평온한 새들은 영원히 잊을 수 없으리라. 새들이 시야에서 사라지자 미운 오리 새끼는 섭섭하여 물속으로 몸을 쳐박았다. 그러다가 숨이 차서 다시 물 밖으로 나갔다. 미운 오리 새끼는 그 새들이 어떤 새인지 어디로 날아갔는지 모르지만 다른 새를 볼 때와는 전혀 다른 느낌이 들었다. 그 새들이 부럽지는 않았지만 그 새들처럼 아름다웠으면 하는 생각이 들었다. 가엾은 미운 오리 새끼. 다른 오리들이 자기들 무리에 끼워준다고 했더라면 미운 오리 새끼는 얼마나 행복하게 지냈을 것인가. 겨울바람이 점점 더 매서워졌다. 미운 오리 새끼는 찬바람에 몸이 얼지 않도록 물속에서 쉬지 않고 몸을 움직였다. 그러나 하룻밤이 지날 때마다 오리가 헤엄칠 수 있는 공간은 점점 더 작아졌다. 그러다 물이 꽁꽁 얼었고 말았다. 미운 오리 새끼가 움직일 때마다 얼음이 사각사각 소리를 냈다. 이제 헤엄칠 수 있는 공간이 완전히 얼어버리지 않도록 다리를 열심히 움직여야 했다. 그러나 미운 오리 새끼는 지쳐서 얼음 속에서 얼어붙고 말았다. 다음날 아침 호숫가를 지나던 한 농부가 미운 오리 새끼를 발견하였다. 농부는 자신의 나막신으로 얼음을 깨고 미운 오리 새끼를 아내에게 데려갔다. 미운 오리 새끼는 농부 아내의 정성 어린 보살핌으로 다시 기운을 차렸다. 그 집 아이들은 미운 오리 새끼와 함께 놀고 싶어 다가왔다. 그러나 미운 오리 새끼는 아이들이 못살게 굴까봐 무서워서 우유통 속으로 달아나다 그만 우유를 엎지르고 말았다. 그때 농부의 아내가 방 안에 들어서다 놀라서 손뼉을 쳤다. 그 소리에 더욱 놀란 미운 오리 새끼는 허둥지둥 버터통 속으로 그리고 큰 밀가루통 속으로 들어갔다 나왔다 하며 난리 법석을 피웠다. 농부의 아내는 소리를 지르면서 부지깽이를 들고 미운 오리 새끼를 뒤쫓았다. 아이들도 서로 오리를 잡으려고 깔깔대며 소리 지르고 밀치고 넘어지고 난리였다. 하지만 미운 오리 새끼는 다행히도 열린 문을 통해 숲으로 무사히 빠져나왔다. 완전히 지친 오리 새끼는 수북히 쌓인 눈 위에 드러누웠다. 미운 오리 새끼가 그 가혹한 겨울을 견뎌낸 이야기를 하자면 끝도 없을 것이며 너무도 슬픈 이야기가 될 것이다. 찬바람이 수그러든 어느 날 아침 미운 오리 새끼는 갈대로 둘러싸인 늪 속에 누워 있었다. 햇님이 다시 고개를 내밀고 따뜻한 햇살을 비추었고 종달새가 즐겁게 지저귀었다. 사방에 아름다운 새싹이 돋는 찬란한 봄이 온 것이다. 미운 오리 새끼는 날개를 퍼덕였다. 그런데 이게 웬일일까? 날개가 예전보다 힘차게 몸뚱이를 들어올리는 것이 아닌가? 날개는 순식간에 미운 오리 새끼를 큰 정원으로 데려다 놓았다. 정원에는 사과나무 꽃이 활짝 피어 있었고 향긋한 딱총나무 가지가 부드러운 잔디 주위로 흐르는 개울까지 뻗어 있었다.
신선한 봄 향기 속에서 모든 것이 아름다운 빛을 발했다. 그때 앞쪽 덤불 속에서 눈부시게 하얀 3마리의 백조가 나타났다. 백조들은 살랑살랑 깃털을 움직이며 가볍게 무리를 헤엄쳤다. 미운 오리 새끼의 기억 속에 아직까지 생생하게 남아있는 아름다운 새들이었다. 미운 오리 새끼는 그 새들을 보자 이상하게도 서러움이 왈칵 밀려들었다. 저 멋진 새들에게 날아갈 테야. 그럼 나처럼 못생긴 새가 감히 가까이 왔다고 죽이려 하겠지? 하지만 상관없어. 오리들에게 쪼이고 닭들에게 맞고 모이주는 처녀에게 발로 채이고 겨울에 굶주려 죽는 것보다 차라리 저 새들에게 죽는 편이 나아. 미운 오리 새끼는 이렇게 생각하며 물속으로 날아들어가 아름다운 백조들을 향해 헤엄쳐 갔다. 미운 오리 새끼를 발견한 백조들이 날개를 퍼덕이며 급히 다가왔다. 죽일 테면 죽여. 가엾은 미운 오리 새끼는 서글프게 이렇게 말하고는 머리를 숙이고 죽음을 기다렸다. 그런데 이게 어찌된 일인가? 맑은 물 위에 비친 모습은 못생기고 볼품없는 진해색의 오리가 아니라 우아하고 아름다운 한 마리의 백조가 아닌가? 애초부터 그의 참모습은 백조였기 때문에 오리에게서 태어난 것쯤은 아무런 허물도 아니었다. 미운 오리 새끼는 온갖 고난과 슬픔을 견뎌낸 것이 참으로 기뻤다. 그러한 고통을 이겨냈기에 이런 즐거움과 행복을 누릴 수 있게 되지 않았는가? 큰 백조들이 미운 오리 새끼를 애워싸고 부리로 오리의 목을 어루만지며 환영했다. 오리는 너무도 황홀하고 기뻐서 기절할 지경이었다. 얼마 후 어린아이들이 정원으로 나와 빵과 과자를 물속에 던졌다. 저기 좀 봐. 새 백조가 왔어. 제일 어린 꼬마가 외쳤다. 백조가 왔어요. 새 백조가 왔다고요. 다른 아이들도 껑충껑충 뛰고 손뼉을 치며 엄마 아빠에게 달려가 소리쳤다. 그들은 빵과 과자를 더 많이 가져와 물속에 던지며 말했다. 새로운 백조가 제일 예쁘네. 제일 깜찍하고 귀여워. 나이 든 백조들은 고개를 숙였다. 그러자 미운 오리 새끼는 몹시 부끄럽고 당혹스러워 날개 속에 고개를 묻었다. 너무나 행복했지만 뽐내진 않았다. 못생겨서 서러움과 경멸을 받아왔던 미운 오리 새끼가 이제는 새들 중에서도 제일 아름답다는 소리를 듣게 된 것이다. 딱총나무까지도 백조를 향해 가지를 굽혔고 태양은 따뜻하고 밝은 햇살에 비추었다. 그제야 미운 오리 새끼는 기타를 살랑거리며 늘씬한 목을 굽히고 진심으로 기뻐서 외쳤다. 미운 오리 새끼였을 때 난 이런 큰 행복은 꿈꾸지도 못했어요. 끝.